干啥了？刚才开始。好，各位市民朋友，大家中浪向好，葛末欢迎来到上海会客厅，我是今朝节目主持人，新闻晨报周道斌7233。葛末今朝中浪向呢，阿拉会客厅邀请到两位嘉宾，伊拉分别是阿拉晨报的老朋友，知名上海作家沈家洛先生，欢迎侬。谢谢，欢迎大家。海康人士吴平先生。欢迎侬。哎，大家好，沈老师好。那么两位嘉宾呢，应该讲侪是上海人，对海派文化侪是老感兴趣的。那么对老房子也老感兴趣的。那么今朝话题呢是关于上海老房子。昨天呢，我做了篇寓言文章，哎，没想到有得100多个市民朋友呢留言了。那么搿搭呢，我先读几条留言。一，走进老房子是感受上海搿座城市独特气质的最好方式。2. 感受上海独特的海派文化。3. 搬出弄堂的房子，感觉老不习惯，再也听不到特有的声音了。4. 欢喜上海弄堂，讲不光的故事。那么呢，我小辰光呢是住了北京西路的新式玲珑搭老式石库门，侪住过。那么我晓得沈老师呢，老里不早也住过石库门的。那么接下来呢，阿拉拿话筒交拨两位嘉宾，让伊拉来讲讲搿只话题。观众朋友，大家好。这个马上过年了啊，这个能够跟大家一道见面啊，跟我们一道见面了，聊聊个话题呢，非常开心。那么上海呢是一座日新月异的城市啊，这个建设成就啊，这个相当辉煌。大家现在跑到日本去啊，或者跑到香港去啊，跑到美国去，再比比拉上海啊，而上海真的不差，不比拉差，绝对是一个国际大都，楼造了老多啊。但是呢，当然大家看到啊，一些老房子啊，好像越来越少了，越来越少。那么这些老房子呢，才是上海历史的见证啊。那么最近几年，市委市政府啊，来对老房子的这个政策高头呢，有所调整。本来呢叫拆改留，现在呢叫留改拆，说明对老房子啊，要保护的力度啊，越来越大了。那么观众这个朋友呢，肯定会来讲，那么老房子。为啥要去拆伊呢？本来不是摆了蛮好嘛，实际搿个问题呢，一直来争论。对。我态度来认为啊，有些勿适合阿拉现代人居住的老房子，就应该拆。对。因为呢，阿拉住了一下，确实勿适宜啊，生活高头老勿方便，隐私基本上没，而且是危房建筑就要倒塌垮了。占据了老大的空间，对上海发展呢，实际上有点勿利啊。但有些老房子呢？还是相当不错。当然，阿拉在发展过程当中啊，有辰光也会得犯点错误，有些不应该拆的啊，拆脱了。但因为种种原因需要，有些呢对阿拉个市政的规划有眼影响，有种对区政的建设有眼影响，咁么拆脱了。现在回过头来看呢，还是有眼遗憾的。但是阿拉尽量要那个遗憾啊，要伊哪能样，降低到最少。对。那么有些老房子呢，要让伊哪能样子呢？重新赋予一个能量啊，阿拉重新赋能嘛，让伊呢开始第二春。那么吴平先生呢，是一个我老朋友，阿拉认识老久了，是。伊呢像这个海派家具的一个收藏家跟研究家，伊在海派这个家具高头啊，对个确实老有研究啊。前不久还办过只展览会，对吧？是的，上海西式家具。西式家具。鉴赏者。哎，西式家具，西式家具里向老有讲究啊。阿拉下趟有机会呢，专门请吴平先生来聊一聊。对吴平先生呢，除他家具以外呢，伊对上海的老房子呢，还是非常有研究。这个两年前头呢，伊因为来个前头呢，伊写了交关文章来自家个人的这个微信平台高头、公众号高头写。阿黛克上。哎，阿黛克你晓得吧？哎，对。哎，那么搿个过程啊，伊呢后头呢就发起组织了一个老房子俱乐部，搿非常有意思，搞了一系列活动，我们也受伊老大影响，参加伊拉个活动，哎，非常有意思。阿拉有现在先听这个吴平先生聊聊这个伊哪能介来。带领一支团队啊，那个利用一些社会力量，拿一支老房子俱乐部组织起来，随后呢，走到上海的这个一些保护建筑，或者是还没就是讲别人家发现的一些老隐秘的洋房里向，去探究搿里向老房子里向故事，随后呢，动员一种社会力量来研究老房子，来建造老房子。啊，使个老房子成为阿拉海派文化的老珍贵的财富啊，发扬光大。而且甚至于讲，我写过报道啊，伊拉对老房子的研究呢，像影响到阿拉有关方面的对某一区域的决策，甚至于
我跟你讲，侬先聊聊好伐？好好好，非常感谢沈老师啊，拨我搿机会跟大家交流。哎，那么实际上呢，办老房子俱乐部呢，我是辣海两年半前头，我有搿想法。因为当初呢，我写过一个公众号叫《阿黛古上海》，专门写一眼有关上海的文章。嗯。那么断断续续呢，也写了两年多。嗯。写了两年多之后呢，我又发觉，哎，关注的粉丝呢越来越多了。两年不到的辰光，我实际上写写停停的啦，也已经超过一万。我看到侬的文章，写老专业，老专业。包括呢，有交关在海外的朋友，在海美国啊，在海加拿大，在海澳洲，那侪会得帮我留言。嗯。那么我就在想嘞，哦，原来对于老上海一眼海派文化么子，实际上大家还是相当关心的。嗯。那么我就在想，哎，搿阿拉是不是好成立一个俱乐部？嗯。那么伊啥会突破口呢？嗯，那么一直有一种讲法哦，大家就讲每个城市往事啊，嗯，侪有一条秘密通道，好让侬去了解。啊，那么在我看来呢，上海介许多的老建筑，应该就是了解上海这个城市历史往事秘密通道，对吧？一个入口就是介许多老房子。对了。那么呢，我就在想，哎，那么阿拉就成立一个上海老房子俱乐部，看下是不是有个可能性。嗯。那么我更加，我特为写过篇文章，叫《故乡其他》。拿我搿想法呢，跟大家做了一个交流。当时我就讲，哎，欢迎大家多帮我留言，也帮我提提建议。没想到，既然收到了将近两三百条的回复，大家侪支持我去搞搿能介一个俱乐部。所以讲呢，就辣海2018年6月18号，阿拉搿俱乐部民间搿俱乐部呢就成立了。当时新闻晨报呢，我记得还做了迭个报道。哎，所以讲呢。咾么，伊加入俱乐部有啥门槛伐？加入俱乐部呢，阿拉当时想法呢，第一个。侬要欢喜害怕文化，对吧？有激情。第二呢，阿拉年龄高头没限制，只要侬欢喜老房子。所以侬在里向一个俱乐部成员，70-80岁也有啊，20-30岁也有啊，90-80也有对啊。搿是第二个，第三个呢，就讲侬要发自内心想去了解老房子背后眼历史也好，眼故事也好，阿拉侪欢迎。所以讲呢，搿能介一来之后呢，阿拉成立个辰光呢，就已经有将近300个迭个会员了。现在多少？现在呢要将近400个左右，因为阿拉呢就是讲对会员呢，阿拉还是觉得就是讲宁缺勿滥，阿拉勿希望有太多的人加入阿拉个俱乐部。但是呢，阿拉又希望哎真正热爱个老房子个那眼俱乐部会员呢，才能够加入到阿拉个俱乐部里向。咁么辣海搿过程当中呢，实际上呢，阿拉就开始了交关活动。嗯，那活动蛮频繁啊，估计每个礼拜就有。阿拉我辣海之前阿拉做了一个统计，正好辣海总结去年个眼事体嘛。阿拉实际上两年多个辰光，阿拉光徒步已经组织了差不多将近75趟了。就步行。哎，团队步行。哎，团队已经75趟了，算下来大概一个号头，差不多也要有3到4趟了，搿能介算下来。咁么辣海搿过程当中呢，阿拉就深有体会了，就讲现在上海呢，有关徒步的组织呢，有得100多支了，并不少了，已经有。那么伊拉也是关注老房子了。伊拉呢，实际上大部分侪是看老房子，啊、但是呢，可能伊拉个组织没像阿拉搿家，就是讲，能有一个俱乐部的形式，更多呢，可能就是讲，哎，我搿个地方我走啥方了，我出只通告，咁么大家来报名。也是属于民间自发的，有组织、有目的的。对个。啊，搿种活动，是伐？哎，对，蛮活跃个。对，因为侬可以看到，到了周末，对伐？侬到武康路啊，到武康大楼啊，到那眼周边个眼家具，侪是对伐？举了个小旗子，拿了活动个，辣海行走个眼。搿是上海个活力，活力是。咁么，㑚迭个，侬过跟大家讲看，㑚迭个跑过何里些比较有意思个地方？或者发现了眼啥个秘密呢？是搿能介个，实际上呢，就是讲。阿拉始终在总结，就讲欢喜老房子阿拉会员，伊拉个需求是啥，伊拉个兴趣点来啥。咁呢，阿拉总结好之后呢，实际上就发觉欢喜老房子分两个层次。第一个是行走，第二个是阅读。啥叫行走呢？建筑科阅读。对，是个。啥叫行走呢？就搿是大部分个市民或者讲大部分会员呢，伊拉有基本要求。首先呢，伊拉感觉搿眼房子老漂亮个，老漂亮呢，哎，我愿意去看一看，我愿意去拍拍照，发发朋友圈，对伐？最简单个目的。搿是最简单个。第二个层次呢，就要去阅读、去理解，哎，搿个老房子。要研究了。对，要研究了。咁么，辣搿过程当中呢，我有一个深有体会，阿拉有一个老师，或者讲也是阿拉搿搭一个会员，我真个是老佩服伊个。
这个老师呢，伊是姓冯，伊原来呢是交大的一个研究 DNA 的一个老专家。啊。那么伊退休之后呢，就对老房子产生了兴趣了。啊。那么伊产生了兴趣。伊是跨界了。啊，跨界跨了大了，本来是研究 DNA 的，对，生命科学，对，研究老房子了。嗯。我伊最早呢是研究啥呢？瓦片。老房子高头个瓦片，搿是中式房子为主的。伊收藏大概有几千片的瓦片。是伐？现在呢，伊拿搿些物事侪捐拨了芝加哥，准备要办一个瓦片博物馆。啊，有意思。哎，辣海迭个伊关注瓦片的同时呢，伊对上海老房子的色彩，伊产生了兴趣。啊。那么伊跟我讲，伊哪能会得对老房子的色彩产生兴趣呢？因为搿实际上就比较专了啦，就勿是只是看伊个外观了，是细分过，哎，细分了。那么伊讲，伊辣海上海郊区辰光就发觉一个老有意思的现象，啥现象呢？就讲有交关郊区的老房子啊，里向侪有搿种彩色玻璃。但是搿种彩色玻璃呢是小方块的，勿是大片的。咾么，伊就想，哎，为啥，辣海郊区的老房子里向会得有彩色玻璃，而且搿种彩色玻璃侪是当时进口的，就是49年前头进口的。咾么，伊去了解，了解过来，伊晓得，哦，原来以前上海交关老房子侪是由譬如讲像川沙搿能介营造商来造的。咾么，搿个营造商辣海造了市区的花园洋房，或者讲多余的技术含量，多来的迭彩色玻璃呢，伊拉晓得搿是好物事，就拿到了乡下头，伊拉自家房子里向去。对对对，我这里要插一句啊，阿拉现在搿外滩啊，看上去就万国建筑博览会。对。阿拉老自豪讲，外滩是上海客厅。但是老多人勿晓得，搿些外滩个建筑，老雄伟个建筑，甚至于当时侪称为啊远东啥个第一高楼了啥。搿些房子啊，有勿少，可以讲绝大多数，是中国个营造商设计。对个。中国个营造公司。来建造的，侬刚刚讲到川沙，还有交关个建造商，来了高桥，高桥，所以外滩个搿建筑，阿拉老有理由去值得骄傲，是可以搿样讲，基本上是中国人造的。是的，阿拉现在看到外滩建筑像第三批了，第一批、第二批，现在第三批，第三批往往就是100年前头，有开埠以后嘛，外滩开始正式慢慢形成。伊第一批、第二批呢，因为建筑材料啊、建筑技术啊、搿设计方面的问题啊，用了大概几十年了，就重新推到重新建了，越造越高，房子越造越大，越造越漂亮。对，中国人造啊，搿点啊，我要跟大家分享一个观点：中国人、中国营造商，啊。这个千万不要忘记，不要阿拉就一直认为哦，讲起上海建筑就是乌达克。来了乌达克同时代，阿拉有交关中国的设计师，侪老了不起的，老值得研究。所以老房子啊，越看越有味道，会得越看呢，越为上海感到骄傲。是的，对吧？沈老师，侬再听我讲下去啊，侬搿个观点我太认同了。搿么冯老师就去研究了啊。搿么伊研究色彩，包括啥呢？彩色玻璃，地砖。跟马赛克老房子里向，地砖是进口的。哎，错了。啊，孙老师，我想纠正侬个观点。啊，对吧？经过冯老师研究，伊研究呢，因为今年疫情的辰光呢，伊就蹲了屋里向上网去查眼资料。伊就发觉了，一个老有意思的一个情况，啥情况呢？原来上海搿种老房子里向的介许多的地砖，侪是。唐山启新瓷砖公司生产的啊，因为伊在网高头呢认得了唐山一个收藏家，搿收藏家呢收藏了一本当时启新公司的产品目录。启新来哪写不是？启东个启新就个新啊，启新，叫启新养晖啥工？养晖就养啊，养晖事业。咾么来搿里向呢记载了有得170种的迭个地砖个色样。咾么搿170种个花样呢，冯老师辣海上海老房子里向全部侪寻到。因为冯老师伊介许多年数来，伊一直辣海拍老个地砖，老个马赛克，葛末伊有照片，伊看了照片，再对迭个启新养晖公司个产品目录全部寻着了，葛末伊就初步下了一个结论：老上海介许多老公寓、花园、洋房里向个搿个地砖，侪是中国人做，而且是辣海唐山做个，搿是一个。另外一个，对我讲起来还是阿拉个。
一个颠覆性的一个。搿对我来讲，也是个颠覆性。我以前认为对伐？地砖在国外，因为我以前看地砖个背面，伊交关侪是外国字。在英国个、日本个，对伐？哎，我也是搿样认为个。哦，原来是中国生产个。是搪塞。哦，厉害。啊，后来伊搿砖呢，更进一步，伊是分两种砖，一种呢叫新砖，欣赏个新。啥叫新砖呢？就是讲。一般性阿拉看搿个地砖啊，伊四块会得拼成一只图案，像搿个呢就叫新砖。哦。咾么还有呢叫角砖跟边砖，嗯，就是除了房子周围个，哎，搿是一个。后来呢，伊继续又研究了马赛克。啊。马赛克呢，伊又寻着一个有研究的一个朋友，伊又讲呢，马赛克呢，侪是新业瓷砖股份有限公司出，也是中国人的公司。那么更加一来呢，就等于哪能讲呢？就等于老房子里向的这个地砖跟马赛克，可以讲80%侪是中国人做。有意思，有意思，有意思。啊，所以讲通过更加一个研究呢，阿拉有一个自豪感，就讲海派文化就说明有阿拉民族的物事。对了对了。那实际上阿拉海派文化最重要的特点就是中西。海纳百川，中西融合。对对对对对。对吧？拿来使用啊，为我使用啊。是的。而且做了不必上推板。不必上推板。对，阿拉现在一个外滩建筑，包括交关老洋房啊，包括石库房子啊。来了世界建筑史高头，也有自家地位，不应该贴边的，对吧？就讲，当时伊又讲了，七星洋灰公司是哪样发展呢？是两个德国工程师，伊拉请了两个德国公司，带了德国设备到唐山来做，做了之后呢，中国人学会了。阿拉就推陈出新，搿是技术引进啊，对，技术引进，对伐？最早的中啊，对对对对对对对。搿么侬这个上海老房子啊，交关这个是阿拉已经属于啥个市级保护单位啊、区级保护单位，甚至全国文保单位啊。那进去这个是参观访问性研究的辰光，有勿有碰到一些困难啊？有个。啊，侬讲看。实际上碰着困难呢，主要是几个方面。侬讲。首先，第一个，阿拉耳熟能详有一眼著名的建筑，交关侪政府部门所有的，或者讲是部队所有的。啊，咁么像搿种房子是绝对勿会对个。远观，只能远观，不能亵玩。对对对对对对对。咁么像搿种呢，哪怕阿拉开了介绍信，实际也老难去登门拜访了。搿是第一种情况。搿我再条件成熟再进去啊。对对对对，第二种情况呢，现在交关是七十二家房。啊，其实人家房客呢，实际上阿拉能理解，居民是老反感，拿来看，因为伊拉不只接待阿拉一批，伊比如讲一个周末，伊拉要接待四五批嘞，对，可想而知伊拉老烦的，那又不买门票。哎，侬不要讲，伊拉能买门票倒是好事，阿拉到能够正常进去。对对对对。我搿搭要举一个例子，比如讲阿拉冯老师，伊为啥能够拍到几百种的？不容易。伊啥道理晓得？我总结过是啥的？第一个。冯老师是个女同志啊，退休60几岁，一看就是知识分子，人比较亲和力。哎，有亲和力。比如讲像我也经常看老房子，但是我进到老房子，更是像石块头一样，拍照片就是。侬现在西部牛仔，你看一下，侬有亲历性啊，搿不啦？对对，搿是该客气，要客气。要客气。要上海人对伐？一般讲起来啊，上海人啊，伊就还比较开放。是的，侬假如讲一个目的对吧，比较这个正当的，人家还愿意接待侬。是的，就讲像搿种情况对吧，阿拉辣海石库门弄堂里向碰到交关。啊。经常性阿拉个队伍到了里向去之后对吧，有交关原住民，伊拉会得跟阿拉介绍，喏，搿是阿拉爷爷造的房子，阿拉搿房子哪能，伊恨不得带阿拉进去参观。对对对，搿我碰得过，对伐？我也碰得过，所以讲呢，老讲得拢个就是，对对对，是的，所以讲呢，七十二家房客呢要看个，有种居民伊是能够欢迎的。有种呢，可能有眼抗拒性，搿当然就讲搿对那个社交能力是种老大的考验啊。对对对，第三种情况呢，就是讲，阿拉会得去寻一眼经纪人，房产经纪人，因为有交关房子要卖出来，卖出来之后呢，伊希望能。侬在看房呀？所以讲，搿咱还是大部分进去看吧，那个一起等我们。是搿能介了，搿个呢，第一个阿拉要控制人数，另外一个呢，阿拉跟伊拉讲，阿拉会得帮㑚研究个房子，研究好之后呢，说不定侬有个卖点，对伐？有一个更加吸引你的一个地方。对对对对对对，有道理。所以讲呢，辣海种种过程当中呢，阿拉还是感觉到有交关房子阿拉进去还是比较困难的。大部分情况下头呢，阿拉只能辣外头看。但是呢，我一直有一种观点哦，不晓得对不对？我认为，侬研究一个老房子，侬只是辣外头看，肯定是不全面的。所以讲呢，阿拉要进去，侬进去侬才能够体会整个建筑伊本身的结构。伊来了实际辰光，伊交关巧妙地方。对。我上海搿地方是寸金寸土啊。是的。
对吧？伊每一寸地方要充分利用。是的。不像有些北方城市，搿地方有眼空白，勿要紧啊。上海勿比空白个，每块地方侪有填充。是的。对吧？所以讲，我对你好像完全是侬姑娘那个自我家具一样个，对吧？所以上海人辣辣搿生活空间当中，伊充分体现了自家种聪明才智。是的。勿会比伊空间个。勿会比。所以侬进去闲话的，应该讲去了，出街个地方都勿大有，是吧？是的。是蛮困难个，但勿管哪能介，㑚已经进去了。对啊，进去了，深入到里向了，把研究了，搿么，那就是不是有眼研究成果啊？就是讲是把社会高头分享了。我晓得那里向好像有好几位画家，我老房子老有名气啊，对啊，对吧？是吧？前不久好像侬还拨我本这个台历，2021欢喜大历，对，像里向侪老房子，对啊，我辣淮海路，我辣这个是武康大楼啊，我辣那个南天第一了，对啊，哎，我辣交关，非常好。我了非常就是讲，不是老显摆的，老有生活气息的。对。我到现在来用啊，搿本我因为人家拨我这个台历大概有十几本，但搿本我要用。因为也是跟伊老有亲近感的。那么好像㑚还办过话剧啊？是的。搿些侪㑚老房子成员，这个老房子俱乐部成员，还办过话剧对伐？是的。啊。是的。搿么还有老多摄影师啊，来那里向。对个。办过摄影展伐？有个。啊。嗯。搿个侪蛮好，另外好大家社会高头分享。嗯。搿么是写文章个有伐？哦，是搿能介个。因为阿拉搿俱乐部呢，跟人家最大个特点是啥呢？阿拉非常具有代表性。啊。哪能叫非常具有代表性呢？第一个啊，阿拉搿搭呢有交关老房子保护跟研究方面个专家。啊。譬如讲呢，阿拉搿搭比较有名个楼成豪老师，对伐？伊是做过阿拉个理事长，对伐？搿么伊是比较有名个，对于老房子保护方面啊，老房子研究方面，有交关可以讲现在有交关欢喜老房子个人是看了楼老师个书，对伐？再了解老房子，欢喜上老房子。对对对。我上次还参加过那次活动，就辣东平路辰光。嗯，我请了一个俄罗斯一个专家，叫张霞，张霞，张霞，对个。张霞呢后头我才晓得，伊是死了，伊自家本人又加入了这个武康大楼里向。伊曾经加入武康大楼。现在大概离开了啦，伊对上海的历史研究蛮多的，伊来了老城乡走了比我还深的，我老佩服伊。一个外国人，不远万里来到中国，对个，走到老上海老城乡它的核心地方，在那个镇江拆除的老房子里面，他拍了很多照片。我晓得。桥下路要拆迁的消息，搿消息是你提供我，哎呦，我接了碰到，桥下路要动起了，搿消息一开始呢还没公布，就是跟俄罗斯啊历史学家张霞，伊来了一次会议高头讲过听，对个，我老激动啊，哎，搿种消息伊拉晓得，比阿拉中国人晓得，是搿么啊，所以伊拉是这个，那有搿点啊，伊拉是出于对上海热爱，是个，对上海历史个研究啊，伊拉是觉得啊，上海历史里向有交关故事，阿拉今朝可以。了解借鉴，伊拉希望上海越来越繁华，越来越繁荣，成为真正的国际大都市。但是呢，阿拉上海对老房子的态度，啊，应该哪能样子？越来越友好，越来越哪能样子专业去对待伊。我发觉伊讲我讲了蛮巧妙，希望辣辣动拆迁的过程当中，政府跟居民才能够达到一种友好协商的种这个结果。使阿拉老上海种老上海种这个有具有代表性的种这个风貌。建筑得到保护，我发觉国外啊，包括在欧洲有交关先进青年，阿拉现在上海侪蛮有交关来了，借鉴，阿拉有交关老房子啊，现在是，譬如讲这个是，上升新所，包括是黄浦滨江一带个种工业遗址，现在开发得老好，我有辰光去拍个辰光，我真的是感慨万千，感慨万千，老，这个讲银行讲接近澎湃也可以，我觉着上海搿方面做了，还是全国领先，是的，勿比欧洲国家，特别我来廿年前头到欧洲国家去，看伊拉在工业遗址，弄了介好，我确实老很着急，但是现在阿拉上海追上去了，来搿个过程当中，我觉着老上海这个俱乐部应该上去来提供一些可行性的方案的。是搿能介个，实际上呢，就是讲宋老师刚刚所讲个呢，阿拉现在有个新的名字叫社区更新，对伐？社区更新，对伐？实际上呢，阿拉俱乐部呢已经关注到了搿个问题了，因为阿拉辣海成立俱乐部个辰光呢，阿拉就提出一个观念，就老房子侬勿只是讲侬去欢喜，关键阿拉研究老房子要哪能要让伊延年益寿，让伊更好个利用下去。那么哪能讲能够让伊更好利用呢？实际上是阿拉一直辣海考虑的一个问题。而且搿利用是伐？是
为公众服务。对个、啊。啊，伊不是讲为少数人服务，不是为某一个好像企业服务，伊是为公众服务。搿点啊，我发觉啥叫以人为本，是的，就体现了搿个了。责政为民，以民为本。在老房子更新或者是赋能高头，体现了我发觉相当正确。对，所以讲，阿拉也可以共享嘛，是搿个，对吧？嗯。而且呢，阿拉有一直有一个观念呢，就是讲保护老房子，不能讲只是一栋老房。应该是一个家区整体的保护，所以讲呢，阿拉它是一个生态，对个，就像阿拉是考古遗产，侬拿只搿个啥鼎啊，拿只啥陶罐摆辣博物馆里向，离开搿伊它原来的地方，实际上已经受到破坏了，对个，最好是原地保。是，因为阿拉举一个例子，一大位置、两大位置侪辣石库门里向开，搿侬想想为啥要辣海石库门里向开呢？是因为四通八达，到处侪是房子。对对。如果侬只是孤零零个一幢房子，侬就老难理解为啥搿搭要来开介重要个位置，对伐？对，阿拉这个搿辰光开一大也好，开两大也好，开四大也好，侪是来辣石库门房子里向，侪是跟老百姓打成一片。是。一个呢，硬逼性比较强。对。另一方面呢，就是讲阿拉共产党刚成立辰光，伊非常充分个。非常自觉就代表了最广大人民群众利益。对个。阿拉交关地下党，伊就跟老百姓等了到，侪是住辣石库房子里向呀。对，是个。对伐？伊勿是好像高高在上啊，来金融体系高头个，勿是这样子。因为实际上我顺便插一句哦，就是讲美国个迭个规划大师啊，叫雅各布啊，伊写过一本老有名个书，叫《美国伟大城市的生与死》。伊里向就对于友好社区有得一个论述，一个定义。哪能个叫一个友好个社区呢？第一，邻里之间可以相互照应。哎，对。第两，侬通过自家屋里向个窗口，可以看到外头个大街小巷，能够关注阿拉社区个一个安全。我感觉哎，实际上上海石库门就。基本上就符合伊个要求，对吧？首先，以前石库门独幢头房子有得自家的隐私，同时呢，石库门的客堂间呢又是半开放的，能够让大家能够进来坐坐，对吧？所以讲呢，我感觉整个社区呢，又是一个小巧的一个城市的结构，基本上侬走几步呢，所有的需求才能够满足，对吧？对，侬讲到搿一点呢，就是讲我蛮有体会，因为我呢从小呢就是来了这个石库门房子里长大，我。小辰光呢，就住了顺德路。哦，顺德路。就是现在新天地的。啊，新天地。别当然啊，搿条路啊，搿条路已经拆光了啊，已经没一家居民了。那么搿条马路呢，就是讲伊个长度呢，大概也就500米左右。500米左右啊。葛末伊搿弄堂呢里向有交关啊，那么有里，有弄，有坊，有村。有村。搿个对勿啦？里、弄、坊、村，侪是代表了勿同个阶层嘛。勿同阶层，对。越是所谓村最高档。最高档了。弄稍微差点。嗯。啊，坊呢还稍微好点。嗯。那么，搿个里向呢，500米长个条马路高头呢，伊有学堂。有学堂。哎，有商店，商店交关啦。对对对。老酒店。嗯。对伐？酱油店、面店，对伐？还有杂货店，侪是日常生活需要，日常需要，哎，还甚至有棺材店。哦，那么有私人外生所，啊，那么弄堂里向呢，也有交关小商店，嗯，小个医治店啊，小诊所、私人诊所啊，医务站啊，包括这个，小辰光看到一种这个娱乐场所，小个娱乐，比如讲进去好打打牌、打打康乐球啊，嗯，那么还有工厂，弄堂里向还有工厂，对，加入工厂，哎，那么搿辰光居委会们呢，侪来了。居委会侪辣弄堂里向，啊，侪是哎呀，两幢石库房子，譬如讲就居委会了，老多，就是讲，伊是就讲侬来了一个，伊形成了一个小社区，小个宇宙，侬就是讲侬用勿着跑老远，侬日常生活呢，伊可以侪有了，侪能够满足了，那么邻里之间呢，就像侬这样讲个样，石库房子刚造辰光呢，伊是拨一家人家用个，到后头因为阿拉人口勿断来膨胀嘛，葛末石库房子里向呢就勿断要塞进交关人家了，对伐？阿拉一幢房子里向，譬如讲有七家人家，对，更加多个没有交关，还没，随后呢再加高，第三层高出来了，老富商出来了，是但勿管哪能讲呢，邻里之间啊，尽管居住条件勿是老好，但相互照应。侬譬如讲阿拉现在过年快了，啊，在我小辰光，阿拉属于这个计划经济时代，到过年辰光嘛，哎，到居委会去领张纸头，一张纸头缝了交关小格子，买肉多少？买鱼多少？买鸡多少？大不晓得哎。那么侬好买啥香烟？香烟也讲究，侬有种的票子呢好买中华牌，有种呢你好买飞毛牌，啊，那么侬买糖多少？还买这个是金针毛买多少？侪定量了。买猪肉、买红烧多少？搿帮搿啥物事拿回来有的，基本上侬过年呢好稍微马马虎虎带付过去了。对。搿么
每家人家侪有桩物事，但有辰光呢就会得碰到尴尬。尴尬，侬譬如讲我屋里向，我屋里向呢，我有四家姑，一家姐，伊拉侪辣外地，伊拉是知青啊，侪辣外地。葛末过年辰光伊拉又回来了。葛末阿拉呢，我跟阿拉爷娘三家人。穿小裤，啊，全部晓得，全部晓得，一脱裤啊。反正伊拉回来之后，回来又买了，屋里向就大裤了呀。但是侬定量供应物事就只能小，对对，搿么也算好。阿拉姑姑家乡能够多少能够带回来一眼农副产品。而且呢，我还找到邻居帮忙。阿拉屋里向勿吃香烟。搿么阿里家人家，譬如讲张伯伯，侬吃香烟，我拿香烟票拨侬。那么伊呢，你有那代票拨了。对对对，是的。对伐？搿么有辰光呢，大家好交换。交换。交换。那么吃饭辰光，譬如讲。哎呦，人多了，是吧？后到后头嘛，阿拉哥嘛，伊拉侪结婚了嘛，阿拉嫂来了嘛，一家人家，哎呦，要烤年人了，烤年人，把两只鱼蛋面，对，搿么哪能办？鱼蛋面要问人家借，借，屋里向有只鱼蛋面，但是还问人家借只鱼蛋面，是，搿么凳子勿够了，也问人家借，甚至有辰光就摆辣人家屋里向，摆辣，对，屋里向小就摆辣人家屋里向，是啊，是啊，侬勿错，我深有体会，我也是讲屋里向住勿落了，阿拉住辣邻居屋里向，还有个，人家邻居嘛到乡下头去了，搿么房子空出来摆辣住。相互之间哦，来了危难的时刻，哦，能够彼此照顾，真的，搿个是石库房子啊，是阿拉到现在还令人怀念的地方。我插一句哦，阿拉我小辰光读书的辰光呢，我也是住辣石库门房子，葛末阿拉三楼人家呢是辣海下头吃饭，有只台子啊，经常性一辰光侬晓得呀，爸爸妈妈经常要开会的呀，阿拉爷是老师嘛，带队到下乡好侬一休半日，没人管了，哎，阿拉娘呢经常要开会，但是呢伊拉从来不担心我夜饭没吃，为啥呢？我阿拉娘不回来嘛，我就辣海迭个迭个底楼人家在吃饭了。小辰光阿拉侪吃过百家饭。对，就是搿能介，根本勿要。而且勿，我到侬屋里向来，侬到我屋里向来，根本勿要烧，勿要烧火。阿拉屋里向搿辰光订了交关报纸，邻居到屋里向来看，勿要紧嘛，问题。是啊。我甚至屋里向勿辣海，伊拉侪好来个。是啊。有辰光会到屋里向看，哎呀，侪邻居到屋里向来，辣做啥？伊拉辣白相。是。哎呀，搿辰光觉得开心，从来没觉得讨厌。对。对伐？对。搿么现在呢，就是讲阿拉交关石库房子啊，拆脱了。拆脱了以后，阿拉呢？像有种买房房子，有种嘛住到比较远个地方去，阿拉住到，反正是讲居住条件是改善了。对。但是石库门搿个辰光，从邻里之间关系啊，应该讲不复存在。是搿个呢是确实蛮遗憾，我那写过交关书，写过交关文章，来呼吁阿拉哪能介重建，搿种邻里关系。对个。现在勿老怪，阿拉到了从那个就公寓房子里向去，一只楼面譬如讲四家人家。其他几家人家姓啥？伊拉是从事啥职业？相互勿打听。是的，搿是一个普遍。我也问勿出，我要问伊，侬啥地方工作？伊拉是块支支吾吾，侬姓啥？蛮难讲。伊拉就好像拿自家固定的隐私啊，看了过重。我甚至于我每年啊，譬如讲写春联。啊，对联。我拿名字写上去，阿拉太太讲侬为啥拿名字写上去啊？侬十高头蛮接近嘞。我不要紧啊，我无所谓，阿拉屋里向没啥物事好不能偷。我写上去名字写上，一个本身就落款，另外我讲没人听，我姓啥，我叫啥名字，搿有啥问题啦？侬对人家真诚，但是人家未必就讲会得两只同等回报侬。所以我蛮苦闷个，就到了这个新国房啊，居住条件了关，居住条件呢改善了，啊，确实比以前大了，但是邻里关系勿大走动。勿大走动，当然有辰光也有走动啊，我老开心个。听到屋里向还要坐了啥？但是跟老早是勿能够比了。但是呢，搿个呢，我是搿能介看个，就讲为啥有介许多人欢喜老房子，包括老房子俱乐部个人，我问过伊拉，或者我分析过，80%以上意见侪曾经住辣老房子里向。啊，伊拉有种记忆啊。所以讲，伊拉实际上，表面上伊拉是欢喜老房子，但实际上是欢喜老房子老房子一种人情味。对对对，侬现在是吧？再叫人家是吧？再叫大部分上海人，侬再住回石库房子上去，人家真不愿意啊。对啊。侬再用马桶啊，对对对，再用那个公共的这个公用的厨房啊，觉得有老多不方便。是的。人家欢喜就从邻里关系。对啊。侬像现在啊，咱到饭店上去看，打中浪向尤其是，大叔大妈在那边吃饭，哦，生意老吵啊，伊拉呢明星标准那个100块，吃老开心，为啥嘞？伊拉一种社交需要，沟通需要，有在屋里向跟子女对不啦？讲闲话机会不老多，子女呢回来蛮晚个，那么伊拉呢侪带一些专业问题，啊，不大愿意跟爷娘讲，搿么爷娘那边呢，只好跟自家老同事、老同学、老邻居讲，侬想嘞，有种对伐，独房，有种地方，啊，因为辟了一条弄堂，动起了，居民呢分到青浦啊、松江啊，甚至于这个浦东去，
每个辰光，大家侪乘地铁回到市中心来，对，阿里个饭店吃，嗯，葛末一来呢就来个四五桌，嗯，大家呢拼晚上挨子，嗯，啊，花100块哩，大家，哎呦，欢度了一个一五盘地，老开心个，嗯，随后呢高兴回去，我发觉人侪有种需要，嗯，社交个需要，沟通个需要，倾诉个需要，对，所以呢，阿拉有辰光来饭店里向看到种大叔喇嘛，声音老吵，阿拉。应该是有种宽容的态度吧。侬假如讲能够给了，阿加拉进去也蛮开心的，对吧？对，所以讲呢，阿拉就讲刚刚就讲到城市更新的问题。嗯。就去年子阿拉也开过两趟研讨会，就讲哪能噶来做好社区的更新？因为当时阿拉也请了两个这个建筑师，伊拉做了高安路九弄的方案或者啥，就讲阿拉有一个观点，阿拉也跟有关部门反映过，就讲房子。侬可以去更新，但是人最好想办法能够留下来。侬没人的房子，总归有人。确实这样子，但是搿个对伐？搿个呢也一直想，搿个专家、政府包括企业，搿多方面，他讲侪想来形成一个平衡点。对，是的。但从现在上海目前啊，这个有搿两子个努力来看，就是讲真正能够做到好的项目勿是老多。侬譬如我前两天啊，跑到搿建业里去，建业曾经有两只设想，搿个房子公房子改造好以后，再。那居然再搬进去，但搬进去都要多少代价？对对对，是的，多少代价？我看到过这方案。对个，那么伊少几间里，对房产上讲起来，伊没啥好处。对个。侬假如讲一幢楼少到廿几层楼，少到三十几层了，伊能够好，利润是比较丰厚的。但侬少到三层楼，伊要亏本啊。所以来了这个搿高头啊，哪能讲就讲社会的这个需要。包括文化的建设，包括这个是企业发展能够达到一个平衡点。搿非常考验。多方人士的智慧，是的。但是不管哪能讲，我发觉啊，阿拉上海现在交关公共空间，阿拉在公共空间高头可以啊拾回我们过去的梦。哪里在忙过年到了？我发觉啊，现在真的因为疫情啊，对阿拉个这个影响老大。假如讲没疫情诶话，侬想阿拉2021年的春节会得多少热闹？大家出去旅游，不离远就来了上海，阿拉这个相聚。对。一个春节。上家几期，讲老同学、老邻居、老老同事搿两只聚会，啊，来上家里向，不管哪能介，侬每个人参加四五趟，心情会得相当愉快。对对对，是的。是吧？过节个气氛。所以阿拉希望搿疫情早点过去，阿拉能够这个重返阿拉个石库门生态，对吧？那么现在呢，就是讲，阿拉石库房子啊，就是讲确实是越来越少。但是呢，阿拉保护力度呢也来加大。侬譬如讲，我屋里附近个乔家路，乔家路呢现在来了好像老个居民来搬脱了，葛末新个方案呢还来了完善当中。以后呢，譬如讲像紫苑啊，像徐光区个祖居九街楼啊，会得得到保护。那么我也希望来了搿条路高头对伐，保留一眼好个石库门弄堂。是个。啊，侬假如讲成为像这个第二个地址房，成为第二个新天地，也是有可能的。啊，也成为从市场空间，阿拉可以穿进来个老建筑当中，寻回阿拉过去的梦。嗯。然后呢，就是讲了过一种就讲比较新潮生活。嗯。当然啊，这个大应该讲起，大家侪有能力了，侪有能力。我希望伊不管哪能讲，老洋房也好，石库门房也好，房子也好，侪是阿拉上海历史的种的见证。一个文化遗存。那么来搿搭呢，我再带一个新的信息拨宋老师，我感觉我听了蛮开心的，因为我昨天呢去过张宇。张宇。哎，张宇因为也是市中心最大的。对个，去年我参加那活动呀，伊是对方的呀。对对对，最后我看到写篇文章了。对个。那么我呢也跟伊拉个埃面静安主席个眼领导眼同志呢也有过交流。嗯。那么现在呢，我感觉对于张宇呢，我听到几个比较好的消息。第一个呢，伊拉想呢，拿伊打造成海派文化一个传播的更加一个空间，我感觉搿是相当好。另外一个呢，伊拉也勿希望，对伐？有过多的商业气氛，能够有更多的一眼人情味的物事，有眼上海历史文化物事来。共享空间，共享，勿要弄得来人家，哎哟，吓死死，勿敢跑进去啊，搿勿来是。对，所以讲伊拉有一个规定啊，如果讲阿拉得张宇变成我第二个新天地或者第二个思南公馆，搿阿拉就没做好搿只方案。我感觉现在领导能有另外搿种。对，更多的是害怕文化。非常期待，非常期待。所以我就认为，辣海不断的这个老房子更新改造过程当中，大家观念也来更新，大家有更多的好的想法，听取群众的一眼呼声，对吧？听取原住民的，因为有交关伊拉讲到，伊拉很感慨，就讲有张宇辣海搬的辰光呢，有交关老居民也讲了。
阿拉本身是勿愿意搬，因为搿是祖宗辈辈侪辣搿搭。但是阿拉考虑到，哎，阿拉搬脱之后，能够让海派文化，能够让市区介好个石库门个住宅区能够发挥更好个作用，阿拉愿意搬。井盖山道高啊。对啊，所以讲，我是认为辣海社会各家个搿努力下头，对伐？大家应该上海老房子能够得到更好利用，更好保护。张宇现在个经营个情况哪能样子，侬晓得伐？具体呢，搿物事呢，因为张宇现在是啥叫看护式的搿能介一个保存，就是讲因为现在还没最后定方案，但是呢有交关房子搬脱之后呢，要有人去保护，因为房子勿等闲话容易坏，对了就是讲台风啊或者讲搿两天介冷个天气，对伐？对所以讲呢，伊拉今后几年也采用一种新的方式，伊拉装了交关技术个手段，对伐？拿迭眼房子先看护起来，来看护同时呢，伊拉会得做一系列个方案，但等一方案，据我晓得，应该是让大家眼前一亮啊。甚至于有一种方案呢，我感觉也是恢复了该房子最初的功能啊。哎，所以讲呢，但是因为现在方案还没最后定了，那么还在讨论当中。但是我相信啊，市中心最大的搿批老房子更加一个群，应该能够得到很好保护跟利用。讲起张宇呢，我也蛮感感慨的。但你对上海的历史稍微有点研究，你才晓得张宇，是上海第一个。公共花园，公共花园，就是从私家花园，转向到公共花园，张宇第一只，张宇创造交关第一，第一张地灯，对吧？第一趟个搿种电影个放映了啥在那面的啊？第一次徐梅，徐梅哦，是吧？徐梅啊，嗯，上海小姐徐梅来面，嗯，第一次上海升起热气球，嗯，哦是吧？哎，霍英东，啊对对对，大内人，大内人也来了里向，嗯，沈中山来面做了两次演讲，嗯。在上海还说举办了世界妇女大会，就来了张宇开的、啊。哦。所以张宇作为公共空间啊，也创造了历史啊。嗯。所以在搿张宇的地方，嗯，伊拉来讲新张宇，当然跟以前勿一样了，伊交关是后头来造房子嘛。对对对。但是搿只地标啊，嗯，老重要。嗯。我想应该成为上海的一种文化地标。对。呀，赋予新时代的一种文化特色。嗯。成为阿拉个新的故乡空间。嗯，所以侬下趟有这个张宇消息，讲拨我听听。我尽管已经从这个新闻岗位高头贴下来，但是我对张宇啊，搿两座老房子，这个保护情况，我还是非常这个关注。因为有辰光，比如讲像我昨天到了张宇，我还是会得去稍微走走看看。尽管人已经走了，但是迭眼老房子，真的看了很有感慨。老房子也还在讲故事。对，他是沉默的朋友，但他会讲故事。所以讲有，阿拉有交关会员，他就讲个了，老房子哪怕每一块砖头，伊才会得讲故事。搿是新的钢筋混凝土的房子是没的。他有种亲近感啊，阿拉啥每个上海人对种砖头的瓦片房子啊，是一种亲近感。嗯。伊也像是阿拉童年记忆的一种载体。是。葛末今朝呢，阿拉个节目啊，就跟大家交流了蛮成果了。嗯。以后侬下趟就是关于这个老房子俱乐部啊，包括侬有。最近新成立的海派文化推进会啊，各种这个信息，下趟也可以跟大家来交流交流，好吧？而且让更多的人来关注老上海，关注老的洋房，关注老的石库房子啊，而且关注阿拉石库门的市民生态，使阿拉个上海的所社区啊，建立成为一个友好的。是啊，相互能够照顾的，相互关怀的，相互激励的，充满正能量的这种社区，搿两是呢，才是阿拉上海的使命。慢慢的向公民社会进步。对个。因为以前吧，你看外地人一直讲那上海小市民，上海小市民，搿里向有交关误会。对。阿拉现在大上海，就要当上我们一个公民社会。让阿拉交关老百姓去关心阿拉。上海的成长，关心公共事务，关心阿拉个上海人个种精神个这个素养，所以阿拉上海人应该为阿拉上海个明天啊，要大家尽份微薄个力量。是，因为在搿过程当中呢，勿只是阿拉土生土长上海人，新上海人，新上海人，对个，伊拉也有搿种想法。新上海人融入上海，有交关通道，对个，比如我。那最近几年你就没了，跟通过美食来了解上海人，是，通过技术来了解上海人，搿两次阿拉又就讲交关外省人啊，进上海呢，一进入上海啊，就非常便捷。对个。侬像有些外来个新上海人，伊来上海从这个政府部门啊、企业啊，担当一定的职位，伊要跟上海人打交道。对。伊上海话勿会讲。是。还有呢，伊上海个房子勿大了解，上海服装勿了解，上海个饮食勿大了解，伊要是来上海开展工作，伊
感到一个困难。所以讲，你看到一家，阿拉深有体会。哎，辣海阿拉会员当中，哎，有交关新上海人，伊拉是大学生老师，哎，伊拉就我问伊拉，侬为啥要参加阿拉俱乐部？伊讲，我作为一个新上海人，我希望了解上海。通过哪个俱乐部，我能够晓得交关上海知识，咁嘛，以后辣海我教学当中，我也能够用到。哎呀，我最近呢，一直辣跟人家做讲座啦，里下头有交关新上海人，我侪给伊拉介绍哪能介里了解上海，融入上海，走进上海，成为新上海人的搿种建议方案，对伐？行动老重要。侬光在屋里向看看手机、看看书，侬跟上海搿座城市还是有隔阂。有隔阂。要走进上海。嗯。啊，要享受上海。嗯。感受上海，建设上海。因为搿个物事呢，是阿拉老王子俱乐部义不容辞的责任。啊，对。我讲一个小插曲，好伐？也是阿拉一个朋友，也是阿拉一个会员前，大概一个多礼拜前，伊发了只朋友圈。嗯。伊讲了桩啥事体呢？伊讲伊辣武康路高头啊，碰到一对外地来个母女。嗯。葛末伊拉母女就讲了，伊拉辣网高头查，晓得武康路是上海网红打卡个地方。哎，伊拉打卡了。那么伊拉就讲了，阿拉从马路头浪向走到面包高头，哪能没看到景点啦？侬能告诉阿拉武康路个景点辣啥地方？说说是景点，侬因为伊还是应该讲个。对呀、啊，是呀、啊，是呀、啊。还有呢，伊缺少导游呀。对、啊，所以讲，阿拉搿朋友呢，伊最后留了句话，伊讲辣海武康路高头，我吃几片叶子，我也觉得是风景。搿感觉就是阿拉义不容辞责任，老王子俱乐部，对伐？所以呢，上海呢是有许许多多可阅读的建筑，对，可阅读的街道，是的，可阅读的人，嗯。问题就是讲，侬不能够好像从书面高头去理解。对啊。所谓的阅读，就是要贴近，贴近，走进它，拥抱它，是啊，融入它，是吧？是吧？太对了。所以这个方法也很多。好。像今朝阿拉这个道德来，嗯，实际也是种方法，嗯，大家听阿拉个这个聊天，对，也是种方法。所以我发觉搿档节目非常好，嗯，以后可以跟大家听众朋友多交流，嗯，多交流。大家有问题，啊，各位听众啊，大家有问题。可以问我，也可以买了回应先生。嗯，好，也通过这个新闻能报了，后来回答大家。那么我搿本书呢，我自家做个小广告，搿里向讲交关石库门房子里向的市民生态。是的。啊，淘宝高头去买，价钿更加便宜点啊。好，这位，这位，这位。好，谢谢大家。好，这位。感谢屏幕前头的各位市民朋友，观看阿拉今朝搿趟直播节目。葛末呢，前头。搿沈老师也讲到，葛末石库门个一眼事体，葛末我昨日正好也看看沈老师朋友圈里向讲到个，就为啥阿拉现在就讲对于一眼重建个复刻个石库门没依恋个感情？葛末我想实际浪，嘉宾想表达个就是讲阿拉实际浪还是比较喜欢就讲老早一眼就讲原汁原味个土生土长个搿眼石库门建筑，包括老洋房建筑，对伐？葛末我想上海市民对搿些老建筑老房子还是相当有感情的。嗯。咁么也期待两位嘉宾下趟继续走进阿拉个上海会客厅，帮市民朋友继续交流搿个话题。好，经常会客。好，谢谢，谢谢大家。好，下趟节目再会。再会，再会，再会。